దేవుని బిడ్డలారా, మన రక్షకుడైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభములు, వందనాలు తెలియచేస్తున్నాను. కృపగల దేవుడు మన అందరినీ ప్రేమించి ఈ 2025లో ప్రవేశపెట్టి ఈ నెల 17వ తారీఖు వరకు మనందరిని కూడా కాచి కాపాడేందుకు ఆ కృపగల దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. మరి ముఖ్యంగా మన సంఘస్థులు, ఆత్మీయ బిడ్డలందరికీ కూడా తెలియజేసేది ఏంటంటే, ఈ 2025 సంవత్సరంలో ప్రవేశపెట్టిన దేవుడు మరి మన ముందు క్రీస్తు పస్కా పండుగలు దేవుడు మనకు గత 15 సంవత్సరాలుగా ఈ క్రీస్తు పస్కా పండుగలు మనకు ఇస్తూ వచ్చాడు. ఆత్మీయంగా ఎంతో అద్భుతంగా అభిషక్తులైన దైవ సేవకులు మన మధ్యకు నడిపిస్తూ మరి దేవుని మహిమ కొరకు ఆ కూడికలు జరిగిస్తున్నందుకు నేను ఎంతగానో ప్రభుని స్తుతిస్తున్నాను. ప్రియ దేవుని బిడ్డలారా, మరి మన జీవితాల్లో ఇంకా ఆత్మీయంగా మరి బలపడాలంటే ఈ క్రీస్తు పస్కా పండుగలు పాత నిబంధనలో పస్కా ఇప్పుడైతే మన క్రీస్తు అనే పస్కా పశువు వధించబడి ఉన్నాడు కాబట్టి దుర్మార్గత, దుష్టత్వం అనేది లేకుండా నిష్కాపట్యముతోనూ సత్యముతోనూ పులియని రొట్టెల పండుగను ఆచరించాలని పౌలు గారు మొదటి కొరింథీ 5లో చెప్పాడు. పాతదైన పులిపిండి తీసివేసి క్రొత్త ముద్దగా మనం మార్చబడాలి. ఎందుకంటే దేవుడు ఒక నూతనమైన సృష్టిగా మనం చేసి ఉన్నాడు. ఇంకా ప్రాచీన స్థితి లేకుండా, శాపం లేకుండా ఒక నూతన సృష్టిగా మనం మార్చబడి ఈ పస్కా అనే పశువు వధించబడింది మన కొరకే కాబట్టి ఇంకా మన బలహీనతలను విడిచిపెట్టి ఈ పాప శాపం నుంచి విడుదల పొంది దుష్టత్వం, దుర్మార్గత నుంచి విడిపించబడి ఒక ప్రత్యేకమైన రీతిలో నిష్కాపట్యముతో సత్యం అనే పులియని రొట్టెల పండుగలో మీరందరూ కూడా మరి వచ్చి వాక్యమిని ఆత్మీయ మేలు పొంది దేవుని రాకడ కొరకు మీరు సిద్ధపడాలని ప్రార్థనాపూర్వకంగా ఈ యొక్క క్రీస్తు పస్కా పండుగలు మన పీషోన్ మినిస్ట్రీ ద్వారా ఏర్పాటు చేయబడింది కనుక ప్రియ దేవుని బిడ్డలారా, ప్రతి ఒక్కరూ మరి ఈ నెల 27, 28, 29, 30 తారీఖుల్లో ప్రార్థన చేసి ఆ 4 దినాలు సెలవులు పెట్టుకుని దేవుని సన్నిధిలో మన 3 సంఘాల ఆత్మీయ పిల్లలు ఆయా ప్రాంతంలో ఉన్న వారందరూ కూడా క్రీస్తు పస్కా పండుగలకు వచ్చి మరి ఆ స్థలంలో అడుగుపెట్టిన ప్రతి వారిని దేవుడు బ్లెస్ చేస్తున్నాడు. ఈ సంవత్సరం అత్యధికంగా కృప చూపుతాడు. ప్రార్థన చేస్తున్నాం భారంగా. అందరూ కూడా వచ్చి సహకరించి ఆ క్రీస్తు పస్కా పండుగలో దేవుని వాక్యమని ఆత్మీయ మేలు పొందాలని ప్రభు పేట మిమ్మల్ని అందరూ కూడా మనం చేస్తున్నాం. ప్రైజ్ ది లార్డ్, హల్లెలూయా.